너무 작아요. 빨리 해주세요. 맛있어요? 응. 맛집이야? 응. 응? 배부르지 않아? 괜찮아? 햄버거에다가 불 잘 붙여줘. 아빠 키에 내가 보일 거야. 아니 조금만 해야 돼. 조금만. 혹시 먼지 들어갔을까봐 하는 거야. 됐다. 오, 좋아. 한번 올려보자. 야. 아빠. 내가 올리고 싶어. 서운아 좀 크면은 이거는 위험한 건 아빠에게 맡겨주도록. 내가 하고 싶은다고. 여기 짜증날 때도 나도 했어. 옆으로 조금씩. 안 됐네. 또 뒤에 조금 됐다. 안 됐어. 다 구워진다. 물. 기다려. 느려. 오, 맛있는 냄새가 나. 맛있는 냄새 나? 한번. 아, 무서워해. 자, 한번 뒤집어 볼게요. 좀 더 익히지. 서진아 뒤집어봐. 뭐래? 응. 안 익혔죠? 오, 됐다. 감이 짜리. 잘 튀긴다. 자, 이제 한번 뒤집어 볼게. 진짜. 이거. 찢어졌어, 속이. 괜찮아? 밑에 조금 이렇게. 응. 오. 잘라볼까요? 잘 잘리네. 하나 좀 돌려서 자른 거. 내가 보겠어. 와. 올려도 돼, 이렇게. 뺀 요사. 뺀 요사야, 우리는. 아빠! 나 때리려고 했는데 갑자기. 뭐? 여기다 넣어, 여기다. 이거 먹어도 될 것 같은데, 고기? 자, 팽이, 느타리. 이쪽에만 넣을 테니까. 잘 안 구워져, 이제. 수자 나와봐. 너무 작아요. 빨리 해주세요. 형은 맛 어때? 맛있어. 맛있어? 저기요, 저 어떡해요? 한푼 없었으면 다 타먹으면 그랬다, 아빠. 아빠! 여기 고양이 있다. 맛있다. 팽이. 삼겹살 엄청 맛있어. 맞지? 이렇게 버섯도 한번, 우유 한번 싹 해야지. 이렇게. 와, 싼다. 먹으면서 해, 먹으면서. 그렇지. 김치. 그 비주얼이 쉽지 않아요? 김치 먹으면. 그 비주얼이 쉽지 않아. 어떤 거 서운아? 서운 접시 갖다 줘서. 자, 짠서. 고추 넣고, 아빠. 파 넣고. 왜 아빠도 괜찮은가요? 응. 괜찮은데. 갖다 놓은 거야. 그냥 이렇게 싸서 먹어봐. 너는 고추 빼고. 두 개만 먹지 말고. 이거 내 생고기 먹고. 이거 어디다 고추 왜 올려? 서진아, 밖에서 먹는 게 더 맛있지? 서원이는 어때? 맛있어. 따봉 한 번만 해줘. 자, 고기 추가요. 멸치 소리가 안 나요. 응? 서진 많이 먹어. 너무 많아, 김치가? 열전도 때문에 이게 다 뺏어가는 것 같아. 서원이 배식 받아가는 거야? 이게 고기 달라고? 응, 이거 먹어. 이거. 그런가? 서진아, 이런 게 다 경험이야. 나중에 성경 가서 너도 할 거야, 아마.
여보, 우리 가위가 잘 준다? 너? 여보가 사준 거? 뭐? 조그만 거. 저 세트에 있는 거거든? 새 거니까. 그래서 잘 되나? 새 거니까 잘 되지. 여보, 재밌지? 과연 그럴까? 과연 그렇지. 과연 그럴까? 그럼, 이게 얼마나 좋을 거야. 거기 앉아서 먹으라, 지냈지. 삼촌 이것 봐요. 삼촌 룰 서비스. 아빠 진짜 좋아. 선생님, 좀만 기다려. 지금 나 엄마가 영화 거, 해줄 거야. 내거 조금 영화 거 줄게. 조금만 기다리시면 배식을 하겠습니다. 아빠 내가 영화 거 조금만 주고 있을게. 있으면 나눠 먹어. 오늘 나눌 수 있겠다. 아, 무릎에 뭔데? 아유, 삼촌 완전 이 잘하네. 와, 완전 이거 보는 것 같아. 삼촌 이제 잘한대. 아유, 우리 삼촌 완전 일 잘하네. 이놈의 자식이. 아, 완전 여름. 서진아, 여기. 이놈의 자식이. 더 열심히 하겠습니다. 7살한테 자, 이거 여기다. 영화 재밌네. 응, 가자, 먹어. 자, 잠깐. 여기 고기 맛집인가요? 네. 여기 고기 아, 맛집이에요. 여기 완전 전통지 같아요. 야. 맛있게 먹어요. 자, 먹고 나서 돈 내고 가십시오. 아쉬워요. 저 땄네요. 선생님. 애쉬인데요. 돈 없어요. 선생님이 맨날 하는 일입니다. 가자, 가자, 여기 분식 대박이네. 분식이 아닌데? 여기 가게 알바생 나와요, 왜? 와. 완전 이 잘하네, 여기. 여기 맛있네. 저기요! 저기요! 알바생! 저기요! 나 알바생 아니야. 좀만 기다리세요. 진짜 여기. 건방집니다. 진짜 여기 이렇게 된 거야. 진짜. 죄송합니다. 주십시오, 고기들. 여기요. 일 제대로 하십시오. 불도 못 핍니까? 해요, 저는 잠깐만 갔다 와야지. 아유, 죄송합니다, 고기. 죄송합니다, 고기. 이거 안 먹는다. 더 줘서 그래. 여기는 끓고 있습니다. 이거 읽고 있어? 넣고 주겠습니다. 소리 나잖아. 알바생 이렇게 먹네. 사장님, 좀 기다리는 건 몰라요? 공짜로 먹으면서 말이 많네요. 건방자야. 사장 누구야? 사장. 사장 나다. 어쩔 건데. 부모가 대체 누구예요? 엄마 누구예요? 누가 이렇게 가르쳤어요? 자, 나? 스스로 컸어. 미나리. 맛있어? 무슨 뭐지? 향이 좋네. 그냥 미나리인데? 판다. 이쪽으로 와야 돼. 얘 숯불이 굳지 않아. 이거 섞어보면 돼. 이러면 이제 연기 안 나. 그렇구나. 연기. 이게 야채에서 물 나올 거니까. 아이고. 먹어도 될 것 같은데? 이겼다. 이것도 안 나. 오늘 재밌구만. 왜 안 먹어요, 고기? 지금 맛없어요. 아니, 지금 너무 뜨거워. 식은 것 같은데요? 지금 받았는데? 지금 받았어요? 네. 목살이 오래 맛있다. 서준이 고기 달래요? 나도. 엄마, 나도. 알았어, 잘하면 줘야지. 나도 줘. 밥 없는 게 좀 맛있다. 괜찮아. 나중에 딱 비벼 먹으면 맛있는데. 우동사리 넣어, 그냥. 우동살 줄까? 아니, 안 넣을 것 같아. 안 어울리지 않을까? 저 파 안 먹으면 여기 넣어. 이거? 네. 야, 너무, 진짜. 뭐하세요, 지금? 그냥 핸드폰 내려놓고. 잠깐만. 미나리가 생각보다 많이 넣어야 되네. 네. 정말 삼겹살이 없어?
황수 아까 다 먹잖아, 내가. 이거 뭔 살이야? 목살. 그 다른 사람 뭐야? 그 얇았던 거? 항정살. 그냥 막 그어서 먹어도 되겠다. 난 이거 큰데? 이거 알려봐. 아유, 되게 안 되네. 아우 지금 익히면 들어가. 먹어야 돼. 우동살은 어떻게? 우동살에 못 넣을 것 같아. 그거 어떻게 해? 아니, 집에 가서 먹으면 되지. 꽤 있는데. 엄마. 반찬은 언제 해줘? 파스타 분명히 저저저저번주에 하기로 했잖아. 강아지 많잖아. 쓸모가 있어졌어. 고기 주세요. 아우 나 너무 추워서 못. 고기 가져가세요. 여기서 가져가세요. 네. 가져가세요. 그럼 가져가지 마세요. 다 익었어. 네 끝. 아니, 너무 타서. 조금만 더 주고 갈게요. 아니, 맥주 한잔 먹고 들어갈게겠다, 뭐. 엄마 엄마들 고기 그거 있어. 고기 튀어도 그랬어.